네, 안녕하세요. 네, 서울로비입니다. 네, 저희 안녕하세요. 아버지 어머니고요. 네, 저희 오늘 날씨가 좀 쌀쌀하잖아요. 아침 저녁으로. 네, 그래가지고 부대찌개에 요 라면사리 2개 넣었고요. 해가지고 맛있게 한번 먹어보겠습니다. 아이고. 난 라면사리 꼭 먹을게. 맛있게 끓여졌네. 국물이 근데 금방 쫄아버리네. 라면을 먼저 먹어야 돼. 음. 음. 오늘 날씨가 너무 밝다, 그지? 완전 가을 하늘이야. 파란. 음. 아, 우와. 고추 다 익었다. 국물이 금방, 그지? 쫄아버려. 맛있나? 맛있어? 그래서 먹으니까 더 맛있나? 음. 수제로 가져와서. 네.
근데 맛있다. 구수하니 맛있다. 콩나물 넣어서 더 시원해. 딱 어울린다. 가을에. 가을에 부대찌개 뜨끈하니. 오늘 하늘이 진짜 맑아, 그지? 그러면 착착착 퍼져 있는 게 음. 아주 그냥 한 폭의 그림이네. 좀 건데, 조금만. 그래도 오늘도 땀나네. 응? 오늘도 땀나. 낮에는 더워. 볼 게 많아. 새들 냉로가는 거야 나는지.
네, 오늘도 맛있게 잘 먹었습니다. 네, 감사합니다. 감사합니다.